고춧가루 단무지 당면 줄대 김치순대 김치 맛을 최대한 살리려고 노력했었거든요 김치와 당면 조금 들을 수 있어요 청양고추를 갈아 넣어서 매콤해요 토종수 당면 안 들어가고 옛날에 어렸을 때 시골에서 먹던 맛 찹쌀하고 야채하고 선지 넣고 버무려서 만든 거거든요 소금 원래 맛탕은 한 줄에 만 원이에요 모듬순대 넣으려고 조그맣게 만들어 놓은 거예요 저희꺼 찹쌀하고 야채하고 선지하고 고기랑 버무린 거거든요 소금 양념장 모서리 고춧가루 계란맛 고춧가루 계란맛 볶아준 계란맛 계란맛 핫도그 고춧가루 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 고추 막창순대 고춧가루 마늘 마늘 아이스크림 다치기 항상 오수하기 마늘 고춧가루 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 멈추 후추 성격 고춧가루 고춧가루 젤리 고춧가루